เฮาบ่เข้าถึงการปฏิบัติของเจ้าของ เรียนอยู่ รู้มาหมด เข้าใจพร้อม แต่บ่เข้าถึง คันเมื่อบ่เข้าถึงแล้ว เฮาสิไปเอาผลมาจากไสล่ะ มีแต่ต้องการอยากมีความสุข มีแต่ต้องการอยากไปสู่สวรรค์พรหมโลกนิพพาน แล้วเฮาบ่ได้สร้างเหตุให้เกิดผลแล้ว เฮาสิภูมิใจเจ้าของได้จั่งใด การสร้างเหตุแล้วเฮ็ดให้ผลเกิด เกิดความภูมิใจ เพิ่นว่าปีติสุข เฮ็ดให้เกิดเป็นพลังงานคือหยัง คือศรัทธา ศรัทธาความเชื่อเหตุเชื่อผล ศรัทธาตัวเกิดจากปีตินี่ ศรัทธาเอาเป็นเอาตายเด้ บ่แม่นลุ่มๆ ดอนๆ คือสมัยก่อนที่เคยเฮ็ดมาน่ะ ศรัทธาที่เกิดขึ้นจากผลของการปฏิบัติ เป็นศรัทธาที่เด็ดขาดเด็ดเดี่ยวแล้วกล้าหาญที่สุดเนี่ย อันนี้มันก็สิเฮ็ดให้เฮาได้รับผลไปจั่งซี้ บัดนี้บารมีเฮาเพิ่มบ่บัดนี้ เพิ่ม เอาไปเอามาใจตั้งได้เป็นสมาธิธรรมนะ คันเมื่อเห็นสิ่งทั้งหลายแตกดับไป แต่กี้เฮาว่ามันหัวใจทุรนทุรายไปกับมัน ว่ามันเป็นของเฮา เฮาเป็นมัน ทุกข์ก็ได้ แต่บัดมันแตกดับไปขาดออกจากหัวใจในปัจจุบันนั้น เป็นอิหยัง ปัญญาธรรม บ่แม่นปัญญาคิดเอา คือหมู่เจ้าว่าเด้ ใคร่ครวญคิดเอาเป็นปัญญาพะนะ โอ้ย มันเป็นสัญญากับสังขาร สังขารคือความปรุงแต่งแห่งใจ คันปรุงแต่งเรื่องธรรมก็เป็นสังขารธรรม นั่น แต่เห็นปัจจุบันมันขาดออกไปต่อหน้าต่อตาเพิ่นว่าเป็นอิหยัง เกิดแล้วดับไป บ่เที่ยง เป็นอนัตตาเนี่ย เฮาบ่ได้เว้าจักเม็ดเด้นะ แต่ว่าอันนั้นเขาเป็นไปโดยหลักธรรมชาติ เพิ่นยังว่าเป็นปัญญา พระพุทธเจ้ายังตรัสว่าบุคคลใดรอบรู้ในกองขันธ์และกองสังขาร ตถาคตจึงชื่อว่าปัญญา ธรรมเบื้องต้น บ่มีรูปแบบดอก ธรรมะพระพุทธเจ้า บ่มีรูปแบบ เป็นอกาลิโก เป็นกาลิกธรรม บ่ได้เรียกกาล บ่ได้เรียกเวลา บ่เรียกสถานที่ ยืนเดินนั่งนอน บ่ได้เรียกชุดขาวชุดเหลือง อันนี้เฮาสิปฏิบัติธรรมแต่ละเทื่อเนี่ย ต้องไปหาชุดขาวมา ลางเทื่อบ่มีเงินซื้อชุดขาว ตั้งแต่ข้าวบ่มีซื้อกิน มันก็บ่ได้ปฏิบัติธรรมนำเขาจักเทื่อแล้ว ลางเทื่อนั่นหลงเจ้าของว่าไปเข้าวิปัสสนา มันสิไปวิปัสสนาจั่งใด วิปัสสนามีอยู่ตลอดเวลา เวลามันแฮ่งบ่เบิ่งซื่อๆ มีแต่ไปนำมันเป็นวิปัสสนูหมดเอาโลด เพราะบ่ได้เข้าถึง เรียนรู้มาเข้าใจ แต่บ่เข้าถึง เพราะบ่ได้สนใจเจ้าของ บ่ได้เอาใจใส่เจ้าของ บ่ได้โอปนยิโกนั่นน่ะ ธรรมะมันบ่ได้อยู่ดินฟ้าอากาศ บ่ได้อยู่นำครูบาอาจารย์นี่ ธรรมะน่ะมันอยู่นำเฮา เฮาก็เรียนมา รู้มาหมด ชาวพุทธรู้มาแต่เป็นเด็กน้อยพู้น แต่เฮาบ่ได้มาสนใจเจ้าของเท่านั้นเอง บ่ได้มาเอาใจใส่เจ้าของ แล้วเฮาก็เลยผลิตธรรมบ่ได้ บ่แม่นธรรมะอยู่นำหนังสือ บ่แม่นธรรมะอยู่กับพิธีรูปแบบอิหยังเด้ ธรรมะคือการต่อสู้ ความโลภเข้ามา มันมาทางไสความโลภ เฮาห้ามมันบ่ได้ดอก เพราะเฮายังเป็นปุถุชน ตาเฮามีมันก็กระทบกับเสียงล่ะ กระทบกับรูปล่ะ หูเฮามีมันกระทบกับเสียงล่ะ มันเป็นหลักธรรมชาติของเขา มันก็ผลิตออกมาเองล่ะขันธ์บัดนี้ ส่งมาหาใจ อันนี้หลวงพ่อเว้ามันเป็นบทบาทที่ช้า แต่เขาทำงานพึบเดียว พึบเดียว ผลิตออกมาพึบเดียว เป็นขันธ์ล้วนๆ คันขันธ์ที่บ่มีเครื่องป้องกันบัดนี้ กิเลสแทรกเข้ามาก็เป็นขันธ์ที่สกปรก เป็นขันธ์ที่บ่สะอาด พระอริยเจ้าทั้งหลายเพิ่นพิจารณาขันธ์จนสะอาดแล้ว นั่นน่ะ มันก็บ่มีแนวแฝงเข้ามา พญามารก็แฝงเข้ามาบ่ได้นำขันธ์ เป็นขันธ์ที่สะอาด เพราะฉะนั้นการที่เฮาสิเฮ็ดให้ธรรมะเกิดนั่น มันบ่ได้อยู่นำดินฟ้าอากาศ บ่ได้อยู่นำผู้อื่น เฮาก็ฟังมาหมดพอแล้ว ฟังคักฟังแน่แล้ว รู้มาหมดแล้ว แต่ว่าเฮาแฮ่งบ่ได้ภูมิใจกับเจ้าของในการปฏิบัติ เพราะอิหยัง ก็เพราะว่าเฮาบ่มีสัจจะ บ่มีความจริงจังกับเจ้าของ แต่เวลาบ่รอได้ปะเนี่ย ไหลไปไหลไปตายจ้อย ตอนหนึ่งหลวงพ่อย่านตายเนาะ ตอนนั้นพรรษา 2 นี่ย่านตาย ย่านตายหลาย จนบ่ไปบิณฑบาตมาฉันข้าว อยู่ผู้เดียว ย่านเจ้าของตาย ย้านมันตายก่อน ย้านบ่ทันได้เห็นอีหยัง ตอนนั้นกำลังไล่นำกันอย่างอุตลุด บ่มีมื้อมีวันนั่นน่ะ บ่ได้รู้ว่ามื้อใดอาทิตย์เสาร์ บ่มีรู้เรื่องรู้ราว มีแต่หมุนกันอยู่หั่น เกิดย้านมันซ้าเวลา ห่าธาตุขันธ์มันแตกดับก่อน ธาตุสี่มันแตกดับก่อน ห่าวิบากกรรมมาผ่าน ห่ามันตายก่อน เฮาก็สิหมดเวลาละ เลยบ่ไปบิณฑบาต อยู่ผู้เดียว อัดอย่างเดียวเลย เอาแต่น้ำนั่นน่ะ กลางวันกลางคืน บ่หลับบ่นอน หมุนกันอยู่ในหั่น เข้าออก เข้าออก รู้ทั้งนอกบ้าง รู้ทั้งในบ้าง รู้ทั้งนอกบ้าง รู้ทั้งในและในบ้าง อดีตอนาคตบ้าง รู้จักปัจจุบันนั่นน่ะ สู้กันอยู่จั่งซั้นล่ะ จนบ่มีวันมีคืน บ่ฮู้จัก ย้านตายอันนั้น ย้านตาย บ่แม่นย้านตายไปหายามาปัว ย้านตายไปหาแนวมาป้องกันตายเด้ อันนั้นบ่คิดจั่งซั้น เพราะว่ามันเชื่อพระพุทธเจ้า 100 เปอร์เซ็นต์แล้ว มันเห็นแล้ว ฮู้จักว่าธาตุนี่มันบ่ได้อยู่นำเฮาโดนหรอก บังคับบัญชาบ่ได้หรอก บังคับได้จั่งใด ตั้งแต่หมอเขาเจ้าเรียนรู้วิชาแพทย์มาแท้ๆ เขาเจ้าก็ยังเจ็บไข้ได้ป่วยอยู่ บังคับบ่ให้มันหายก็ยังยากอยู่ บังคับบ่ให้เฒ่าบ่ให้แก่ก็บ่ได้ บังคับบ่ให้ตายก็บ่ได้ มันเป็นหลักธรรมชาติ คันเฮาเข้าใจเรื่องหลักธรรมชาติหรือวิบากกรรมเนี่ย มันก็ยอมรับได้หมดทุกอย่าง บ่แม่นได้ฝืนเด้นะ ยอมรับได้ มันมีก็ยอมรับว่ามันมีได้ มันบ่เที่ยงก็ฮู้จักว่ามันบ่เที่ยงได้ ก็เพราะว่าเฮาเข้าถึง เพราะฉะนั้นการเข้าถึงนั่นล่ะ ก่อนที่เข้าถึงมันเฮ็ดจั่งใดก่อน คือการต่อสู้ ต่อสู้จั่งใดต่อสู้ได้ ต้องเอาธรรมขึ้นมา เฮาเรียนมารู้มาแล้ว เอามาฝึกมาหัดเจ้าของ เอามาเตือนเจ้าของ เอามาเตือนเฮา เอามาสอนเฮา เอามาติเฮา เอามาด่ามันอีก ตื่มอีกต่างหาก คันผู้อื่นมาสอนก็เคียด คันผู้อื่นมาติก็เคียด คันผู้อื่นมาสอนก็บ่เอาละ คันผู้อื่นมาด่าแฮ่งบ่ได้เลย แต่ว่าเฮาสอนเฮา ติเฮา เตือนเฮา ด่าเฮา ให้มันอยู่ในร่องในรอย ให้มันอยู่ในสติปัฏฐาน ให้มันอยู่ในกายวาจาใจของศีล ให้มันอยู่ในการเสียสละคือทาน มันเป็นอิริยาบถที่มันหมุนเข้าหากัน เพิ่นบ่ว่า เออ เฮ็ดทานก่อนเด้อ จั่งสิไปเฮ็ดศีล เฮ็ดศีลก่อนจั่งภาวนา อันนั้นคิดเอาซื่อๆดอก มันมาพร้อมกันหมด มันมาอันใดเฮาก็รู้อันนั้นล่ะ ฝึกเรื่องทานไปนำ สอนเจ้าของไปนำ พระพุทธเจ้ายังได้ตรัสในบทหนึ่งเลย ให้พวกเธอทั้งหลายจงอาศัยธรรมเป็นเครื่องอยู่เถิด อย่าอาศัยอย่างอื่นเลย ธรรมที่เฮารู้ เฮาศึกษามา เอามาสอนเฮา อย่าให้มันไปนอกลู่นอกทาง ฝึกเจ้าของให้มีการเสียสละ เอื้อเฟื้ออนุเคราะห์สงเคราะห์ ฮู้จักให้อภัยผู้อื่น อย่าดูถูกหมิ่นประมาทผู้อื่นเด้อ ใจเฮาสิต่ำ อันนี้ชาวพุทธของเฮาขนาดใส่ชุดขาวแท้ๆ ยังไปอิจฉาริษยาผู้นั้นผู้นี้ เว้าพื้นเว้าขวัญผู้นั้นผู้นี้ แล้วมันเป็นจั่งใด ธรรมจั่งสิมี ไปอวดไปอ้างว่าเจ้าของได้เท่านั้นควัดเท่านี้ควัด มีศีลธรรม มันสิไปมีได้จั่งใด ตั้งแต่เจ้าของยังบ่เห็นเจ้าของอยู่ นั่นมันสิได้ผลอิหยังบัดนี้ มันบ่ได้ผล มันไปหลงไปเลย เพราะฉะนั้นผู้ที่หันเข้ามาเจ้าของ คือเชื่อพุทธเจ้า โอปนยิโก น้อมเข้ามา ธรรมมันเต็มอัญญะอยู่นี่ คันขาดสติปัญญาแล้วกิเลสมันก็เข้ามาโลด มันบ่มีรูปแบบดอก เพราะฉะนั้นการปฏิบัติธรรมของเฮาสิเอาแต่รูปแบบเนี่ย มันสิทันเขาติ เวลาเหลือบ่หลายละ ความตั้งใจนั่นน่ะ อัดเข้าไปเลย บ่ได้เคร่งเครียดที่หลวงพ่อเว้านี่ เป็นบูรณาการไปสมบูรณ์ ทานศีลภาวนาไปนำกันอูดหลูดเลย ไปวัดบ่ บ่ บ่ได้ไปก็ได้ ที่เว้านี่บ่แม่นว่าบ่ให้ไปวัดเด้ ไปวัดนั่นคือเฮาว่างก็ไป เฮามีหน้าที่การงานก็เฮ็ดไป ทานศีลภาวนาอยู่ในข้อวัตรของเฮาเรียบร้อย แยกออกจากข้อวัตรไป สติธรรม วิริยะธรรม ขันติธรรม ขึ้นรับกันทันทีทันที ใจใสสิมาถืกผูกมัดบัดนี้ ขนาดบ่ทันหมดกิเลสมันก็ป้องกันได้แล้ว เพิ่นยังว่า พุทธังสรณังคัจฉามิ ข้าพเจ้าขอถือพุทธเจ้าเป็นที่พึ่งเป็นสรณะ เฮาสิเว้าเฮ็ดอิหยัง ธัมมังสังฆังสรณังคัจฉามิ ก็คำสอนของพุทธเจ้านั่นตั๊ว เฮาเอามาเป็นที่พึ่ง บ่แม่นเพิ่นสิเหาะแว่นๆมา ฮุ่งวาบมาซอยเด้ อันนั้นเฮาคิดเอาเอง คันมักคิดจั่งซั้นก็หาไปจิตสงบแน่หน่อยเดียวก็ไปติดนิมิตก็แฮ่งไปบักใหญ่เลย หลงเจ้าของไป อันแท้หมู่ที่บำเพ็ญเข้าจิตสงบสว่างไสวได้ จิตเป็นหนึ่งได้เนี่ย พอแต่ได้กำลังใหญ่ออกมาเนี่ย โอ้ย นิมิตไหลมาว่าซั่น มีฤทธิ์มีเดชก็มีช่วงนี้แหละ บัดนี้สติปัฏฐานอ่อน บัดนี้ปัญญาก็บ่พร้อม ก็ไปเลยไปหลงว่าเจ้าของหมดกิเลสจ้อย เกลี้ยงแอแสแล้ว บ่มีหยังแล้วว่าซั่น แบบนี้หลวงพ่อเคยเป็นมาตั้งแต่บวช 7 มื้อเข้ามาทีแรก บ่มีหยัง สว่างไสว ลาบปนากอง บ่มีหยัง กิเลสตัณหา ความโลภโกรธหลงเนี่ย มันบ่มีดอก มันเป็นพยับแดดซื่อๆ จิตถอนออกมาจากฐานนั้น รู้สึกตัวเนี่ย จิตมีพลังมหาศาล ว่ามันดวงจันทร์หรือดวงอาทิตย์พุ้นน่ะ บ่มีอันใดมาใกล้ได้ นิมิตนี่หลายโพด จักหมด สิ่งที่บ่รู้ก็รู้ ละเอียดประณีต วิเศษวิโสเท่าใดก็รู้ แต่สิไปเว้าผู้ใดฟัง เขาบ่เห็นนำเฮา อันนี้คือเหตุที่ให้เฮามีสติ แต่คันผู้ใดสติน้อย ได้บ่มมาน้อย ปัญญาก็น้อย ก็ไปหลงเจ้าของ สุดท้ายล่มลงไปในความหลง หลงหยัง หลงทิฏฐิมานะไปเอง ครูบาอาจารย์เตือนก็บ่เชื่อแล้วบัดนี้ เมื่อบ่เชื่อตามมันไปหนักๆ เข้าก็ว่านิมิตเป็นของจริงแม่นบ่ มันก็เชื่อนั่นตั๊ว เพราะว่ามันชัดเจนกว่าเฮานั่งเบิ่งกันอยู่นี่ ประจันหน้าพึบทีเดียวเลย เชื่อ เพราะสติปัญญามันบ่เป็นสติปัฏฐานนี่ มันอ่อนแออยู่ คันเชื่อว่ามันแม่นอีหลี ห่าเป็นเขาสิมาฆ่าเด้ มันก็ว่าแม่นอีหลีนั่นน่ะ มันย้านตายเด้บัดนี้ แน่ พอแต่เกิดความย้านตายขึ้นมาก็แล่น เขาเอิ้นธรรมแตก กันบ้านเฮาบ้านนอกเนาะ ธรรมแตก กันในหลักของพระป่าเพิ่นนั่นเป็นวิปลาส หม่องจอดหม่องใดบัดนี้ จิตติเวช ศรีธัญญา เพราะเขามียารักษาให้มันนอนหลับ เพราะเป็นหยัง เพราะว่ามันหลง ตอนนั้นผู้ใดก็หลงคือกัน หลวงพ่อก็เคยหลง เคยหลงจนมุ้งกดพันกันลำอ้อมหมดเลย อ๋อ บ่แต่มุ้งกดละ โดดเทื่อเดียวพุ้นละ หัวตำฝาจนหัวโน เป็นอิหยัง เพราะสติปัฏฐานเฮาอ่อน ตอนนั้นเนาะ หลวงพ่ออยู่ในลักษณะที่ก็หลงเจ้าของก็ว่าหลง แต่บ่ได้เว้าผู้ใดฟัง บ่ได้อวด บ่ได้อ้าง หลงย่องเจ้าของเนี่ยว่า โอ้ สมาธิเฮานี่ จิตนี่กำหนดเข้าได้ปุ๊บ อยากให้เป็นนิมิตก็ได้ นิมิตเนี่ยบ่แม่นเฮาหลับตาเห็นเทวดาเห็นนั่นนี่นะ มืนตามองโกงอยู่ก็เห็น กวาดตาดก็เห็น เลยสำคัญเจ้าของว่า โอ้ เฮานี่สุดยอดแล้ว สติปัญญาเฉียบแหลม รู้ทันปั๊บ รู้ทันปั๊บ อยากให้สงบก็ได้ คันเว้าตรงๆ คันว่าอวดอ้างแน่ กำหนดปั๊บอยากเหาะไปไสก็ได้นั่นน่ะ เพราะว่ากำลังของใจมันหลาย แต่อันนั้นเป็นอาการ แต่ผู้สติปัฏฐานมันอ่อนนั่นน่ะ มันบ่เป็นอาการ มันเป็นอัตตาหมดบัดนี้ ตามไป บัดนี้ ในจังหวะหนึ่งเนาะ สมัยก่อนพระป่าสูบยานี่ ยาอีโปนนะ ยาเส้น อยู่เมืองเลย เขาเจ้าปลูกนำมันภูเขาน่ะ เขาเอิ้นยาขี้นก ยาหยังนั่นน่ะ ดึกใส่ฝาเนี่ยติดตับ ปุ่นนี่มันเหนียว สูบยาหนาวๆ น่ะ พ่นควันกยาไปน่ะ พึบมาเทื่อเดียวแหม จกปืนออกมา สิเดมาใส่เฮาหรอ ปะโธ่ มันไวถึงขนาดนี้ มันไวถึงขนาดนั้น แต่สติปัฏฐานเฮามันอ่อน ความย้านตายของปุถุชนเนาะ เงยหน้า โอ้ย เฮาหลบเบี่ยงปั๊บนี่ หัวสักกินลงพุ้น นิมิตนั่นก็หายไป ว้าย มันเป็นแบบนี้ เฮาสิบ่เป็นบ้า แต่ไปคิดในใจ บ่ได้ดอก ห่ามันเป็นบ้าว่าซั่น เอาใหม่ เข้าไปในกดบัดนี้ ที่นั่งนอกกด เข้าไปในกด เอามุ้งกดลง มาเรียบร้อย หลับตาลงบัดนี้ โพโลมาอีก ปืนอันเก่าเดมาอีก ห้วย มันบ่แม่นนิมิตตัวนี้ว่าซั่น โดดหงายหลังไปกับหัวทั้งหลังไปตำเส้นฝาหัวโน่เลย โอ้ เป็นบ้าแท้ๆ กูมื้อนี้ว่า หนีก็หนีบ่ได้เด้บัดนี้ อุปนิสัยของหลวงพ่อมันมีเหตุผล หมายความว่านิสัยนั่นชอบหาเหตุผลนั่นน่ะ บ่ได้ดอกเว้ย กูนั่งก็บ่ได้ กูสินอนบัดนี้ เอามุ้งกดขึ้นใส่กันอีกบัดนี้ นอน นอนเสียสายญาติ พอแต่นอนพุทโธ ว่าทันได้พอเคิ่งโธล่ะ บัดนี้โพโล โพโลอยู่พุ้น งูเขียวใหญ่ตัวทอยแขน เห็นไหมบ่ โพโลโพโลหัว สิโดดลงมาตำอีหลี โดดลงมาก็เข้าในกดเฮา ไล่ตบกันว่าสิจับคอมันไว้ ย้านมันกัด มันหลงปานนั้นเด้ มันไว มันบ่แม่นคือเฮาคิดเด้ พึบเดียว บัดนี้มุ้งกดพันกันลำอ้อมบัดนี้ เทื่อที่สามแล้วเด้นี่ บัดนี้หลวงพ่อ โอ้ หนีบ่ได้ ครูบาอาจารย์อยู่รอนี่ก็บ่มีจ้อย คันคืออยู่เขตเมืองเหนือเฮาสิพอสิไปหาหลวงปู่ขานนะ เขาเคยเข้าหาเพิ่น สมัยก่อน เข้าหาหลวงปู่ขาน ไปอยู่นำหลวงปู่ขาน ดูแต่ก่อนหลวงปู่ขานสิ หมู่พระสิอยู่นำเพิ่นก็บ่หลายองค์ดอก สามสี่องค์ เพิ่นบ่เอาหลาย นี่ดอยอ้อมล้อมอยู่หั่น ดอยหมากไม้ไผ่บงกับต้นหมากเงี้ยว อันนี้เฮามันอยู่เขตเมืองเลย โอ้ บ่ไหว เฮ็ดจั่งใดก็หนีก็หนีบ่ได้ นอนก็บ่ได้ เอ้า คันมันหนีบ่ได้ก็เอาสู้ซั่นตั่วพะนะ บัดนี้ตั้งท่าแล้วเด้บัดนี้ บ่หนีบ่ถอยแล้ว ตั้งท่าขัดสมาธิใส่แล้ว มันสิมีเหตุของมันเกิดขึ้นนะ เอ๊ะ ตอนนิมิตเกิดจิตเฮาส่ำใดว่าซั่น หมายความว่าสติเฮาส่ำใด สมาธิเฮาส่ำใด ลองเฮ็ดเบิ่งดูว่าซั่น มันมีช่องของปัญญาอยู่ หมาคือมันจนตรอกแล้วมันต้องสู้นั่นล่ะ มันบ่ยอมหนีคือยังหมาขี้ขลาดตาขาวเด้ สู้บัดนี้ เอาไปมาก็กำหนดนิ่งลงเบิ่งจิต คอยผ่อนจิตลง นิมิตพึบเกิดขึ้นอีก โอ้ ฮู้จักเหตุของมันแล้ว กำหนดหนักลงไปอีก นิมิตดับ ผ่อนจิตอีก นิมิตเกิด กำหนดหนักลงไปอีก หมายความว่าสติปัฏฐานให้มันหนัก ใจให้มันแน่น มันก็ดับ โอ้ อยากเฮ็ดให้มันเกิดก็ได้ อยากให้มันก็ได้ นั่นล่ะมันข้ามได้ด้วยเหตุผลของปัญญา บ่แม่นด้วยอยาก ด้วยเหตุผลของเฮาหาเหตุ บ่ได้มีผู้ใดมาบอกเฮาได้ดอก มันครูบาอาจารย์มาสอนมันก็บ่เอา มันไว จากนั้นมานั่น ลงหาฐานได้ กำหนดนิ่งลง นิ่งลง นิ่งลง ลงไปลึกหลาย มันย้านตาย ป๊าด ลึกปานนี้ มันจั่งใดสิตาย บ่ตายติ ว่าซั่น กังขาวิสุทธิ ตัวสุดท้าย มันดักหน้าเฮาเลย มันลงแบบเฮาสละชีวิตแล้ว เฮ็ดจั่งใดก็ก่อนสิตายก็มัน ใจของเฮาเป็นอิสระก่อน กำหนดนิ่งลง สติกับใจนี่ เส้นยาแดงเดียวก็บ่ได้ ขาดนิดเดียวก็บ่ได้ กำลังของศรัทธานี่พุ่งลงอย่างมหาศาล คือกันกับหอกพุ่งลง บ่ต้องมัดอันสายไว้ดอก มันถืกบ่ถืกก็ปล่อยทิ้งไปเลย หมายความว่าสุดเลย อันใดก็สุดคือกัน รักษาใจดวงเดียวนี่ลงไปเลย ลิ้วลิ้วลิ้วลงไป โตสุดท้าย กังขาวิสุทธิมาขวางหน้า ลงถึงขนาดนี้ มันบ่มีจุดหมายปลายทาง เฮ็ดจั่งใดเฮาสิบ่ตายวะนะ ตัดสินใจตัวเดียว บ่ให้สติปัฏฐานนี่มันขาด คมลงเลย นิ่ง ขาดสะบั้นออกไปนำกัน นั่นล่ะจั่งลงถึงฐาน ลงถึงฐานเหตุแห่งความเกิด เหตุแห่งความดับ มันบ่แม่นความคิดแล้วบัดนี้ เขาทำงานเองของเขา เหตุแห่งความเกิด เฮ็ดจั่งใดสัตว์ทั้งหลายจั่งมาเกิด เกิดเพราะอิหยัง สิดับได้เพราะอิหยัง รู้ทันที แต่หลวงพ่อเว้านี่มันช้า อันนั้นพรึบเดียว พรึบเดียว รู้ทัน รู้ทัน พรึบ ผู้รู้นี่นิ่ง แต่ไอ้ขันธ์นั่นเขาทำงาน เป็นธรรมะ เป็นลูกโซ่ คล้องกันแตกดับ คล้องกันแตกดับ อันนี้เกิด อันนี้คล้องกันแตกดับ ตัวนั้นคล้องกันไปแตกดับ เพราะแต่ตัวนี้เกิดขึ้นแล้วสิดับไปคล้องตัวนั้น ตัวนั้นเกิดขึ้นแล้วดับไปคล้องตัวนั้น ปฏิจจสมุปบาท เป็นธรรมอันยอดเยี่ยม เป็นธรรมอันเลิศที่เกิดขึ้นมาต่อพระที่ได้เข้าสู่ทางอันใหญ่ มันเข้าไปหั่นแล้วมันสิประกาศตัวของมันออกมาเอง บ่ได้มีความเว้า บ่มีภาษา ภาษาที่เฮาเอามาอ้างกันล้อกันอยู่ซุมื้อนี่ ธรรมะบทนั้นบทนี้จั่งซั้นจั่งซี้ มันเป็นกิริยาที่พระพุทธเจ้าแต่งชื่อออกมา สาวกธรรมดาบ่สามารถสิมีแต่งชื่อออกได้ อันนั้นเป็นอาการ อาการนั้นมันบ่มีผู้ใดสิไปแต่งชื่อได้ นอกจากพุทธะเท่านั้นที่ได้ศึกษา ไอ้มหาบุรุษ คือเพิ่นว่าสร้างโพธิญาณเต็มแล้วนั่นน่ะ จั่งสิแยกแยะอาการของธรรมเป็นชื่อเป็นบทเป็นบาทออกมาได้ แต่ผู้ที่ บำเพ็ญสาวกภูมิ หรือแม้ตั้งแต่พระปัจเจกพุทธเจ้ายังแยกชื่อบ่ได้เลย บ่มีอุปนิสัย อันนี้เฮาอาจสิบ่เข้าใจ แต่ลงไปหั่นมันบ่มีภาษาเว้ากัน บ่มีภาษาที่สิเป็นไป นอกจากเฮา ความสำนึกของเฮาที่ว่าเคยจำมา โอ้ อันนี้เป็นเวทนา อันนี้เป็นสุข อันนี้เป็นทุกข์ อันนี้เป็นเฉยๆ อันนี้บ่เที่ยง อันนั้นบ่เที่ยง เป็นชื่อของมันซื่อๆ แต่อันนั้นเป็นอาการล้วนๆ บ่มีมายาใดไปเข้าไปปนกันได้ เมื่อเข้าไปถึงเหตุนั้นแล้ว รู้จักทันที คือกันกับเฮาหลับตาเนี่ย หลับตามา เดินทุกข์ทรมานมา เทิงเหยียบหนาม เทิงตกถ้ำตกเหว เทิงหัวล้างข้างแตกมา รอดตายมานี่ ด้วยความหิวโหย ด้วยความเป็นทุกข์เนี่ย เป็นกังวลเนี่ย คันเฮามืนตาแล้วมันสิมีความสุขบ่ ให้หลวงพ่อถามเลย ความกังวลมันหายไป ความทุกข์หายไป คันผู้มืนตาแล้วสิย่างเหยียบหนามคือเก่าบ่ จ้างมันก็บ่เหยียบ มันเจ็บ จนน้ำตาไหล มันสิกล้าเหยียบไฟอีกบ่ บ่เหยียบ มันฮู้จักว่าไฟมันฮ้อนแล้ว คันคนบ่ทันมืนตา คนหลับตาหรือคนตาบอดนี่ แม่นอีหยังมันก็ต้องเหยียบอยู่แล้วล่ะ อันนั้นคือปุถุชน เพิ่นว่าปุถุชานัง มันหลีกบ่ได้ซึ่งความโลภโกรธหลงที่สิมัด นอกจากสิฝึกสติปัฏฐาน ตามคำสอนของพระพุทธเจ้า ให้มันมั่นคงเป็นบาดฐาน อันนั้นล่ะเพิ่นจั่งว่า เฮาเนี่ยเกิดมาในประเทศไทยเนี่ย ได้มนุษย์สมบัติมาเกิด แล้วเกิดในร่มโพธิ์ของพระรัตนตรัย เป็นสิ่งที่วิเศษที่สุด บ่มีหยังวิเศษไปกว่านี้ไปได้ เพราะร่างกายแต่ละคน บ่ว่าแต่พระราชา คหบดี เศรษฐี ขอทาน ตายกันหมด บ่มีเหลือ แล้วเฮาได้หยัง เฮาสำคัญว่าเจ้าของมีนั่นมีนี่ ก็ได้อาศัยนอน คฤหาสน์สร้างไว้ทอเมฆนั่นก็ได้แค่นอน กันแดด กันฝน กันลม อาหารมันเจ้าสิเลิศรสปานใดก็ได้แค่มาบรรเทาความหิว มันกินบ่เกินนั่นไปได้ดอก อิ่มแล้วมันก็เซา บ่เห็นมันกินท้องแตกตายดอก เศรษฐีก็ได้ พวกคนทุกข์ขอทานก็หามาประทังชีวิต คือความหิวก็อยู่ได้ โรคภัยไข้เจ็บเป็นซุคนบ่ พระราชาก็ประชวรคือกัน พระเพิ่นก็อาพาธคือกัน มหาเศรษฐีก็ป่วยคือกัน ตายก็มีก็คือกัน หายก็มี หมอเป็นบ่ หมอก็เป็นคือกัน ตายคือกัน แล้วผู้ใดหลีกไปได้ แล้วเวลาในโลกมนุษย์เหลือบ่หลาย เฮามาพ้อสิ่งที่วิเศษแล้ว ในหมื่นชาติแสนชาติของเฮาที่รู้จักผ่านมา เมื่อจำชาติได้ เพื่อสิได้พ้อพระพุทธศาสนาแล้ว มันบ่แม่นธรรมดาแล้ว บุญเก่าของเฮามันหลาย นอกจากเฮาเกิดมาแล้วสิถืกกิเลสมันบัง เพิ่นว่าอวิชชาความปิดบัง เพิ่นตั้งชื่อให้มันน่ะ แต่เฮารู้บ่ทันดอก หลวงพ่อบ่อยากเว้าเรื่องชื่อมัน อันนั้นเป็นวาสนาบารมีของพุทธะ ผู้สิแต่งชื่อได้ แยกแยะอาการออกมาเป็นชื่อได้ แต่นี่วาสนาเฮาบ่ได้เฮ็ดจั่งซั้น บ่ได้มีแบบนั้น วิเศษที่สุด ดีที่สุด ที่เฮามาพ้อ เอาชีวิตของเฮาเข้าแลกเลย ในชาตินี้ เอาชีวิตของเฮาเป็นเดิมพัน เอาหัวใจของเฮาเป็นเครื่องรับรอง อย่าให้มันไปรับรองตั้งแต่กิเลสหลาย คือความโลภ ความโกรธ คันมันมาชวนแล้วผ่อล่อไปนำมันโลด บัดได้หยังมาเนี่ย ได้ฮ้อนกระวนกระวาย เป็นทุกข์เศร้าหมอง แม่นบ่ มันรู้ทุกคนอยู่ คันความโลภมาชวนก็ฟ้าวไปนำมันอาดลาด อันใดเกิดขึ้นบัดนี้ อิ่มบ่เป็น เต็มบ่เป็น แม้แต่พ่อแม่ญาติพี่น้องก็เบียดเบียนได้หมด ฆ่าได้พร้อมพุ้นล่ะ ว่าตั้งแต่สมความปรารถนาเจ้าของคือความโลภ ได้มาแล้วมาหยังก็มากินเท่านั้นน่ะ บ่เกินนั้นไปอีก แต่ความผูกความมัดไว้เพราะความหลงนั่นติบัดนี้ มันก่อภพก่อชาติไปอย่างมหาศาล บ่มีที่สิ้นสุดหยุดหย่อนเป็น นี่แหละจั่งว่าความประมาทของสัตว์ทั้งหลายนั่นน่ะ เวลาหมดก่อน หลวงพ่อยังอยากให้เข้าใจว่า การปฏิบัติมันบ่จำเป็นต้องได้ว่าเฮามีเวลาไปใส่ชุดขาวไปวัด เข้าใจในเรื่องการฝึกหัดเจ้าของ ให้มันเข้าถึงเท่านั้น แม่นเฮามีหน้าที่การงานหยังรับผิดชอบอยู่ก็เฮ็ดไป เฮ็ดไป ฝึกไป บ่แม่นว่าศรัทธาแล้วกูสิถิ่มลูกถิ่มเมียหนี กูสิไปบำเพ็ญ ผู้จั่งซั้นบ่ได้โดน เพราะมันไปด้วยความอยาก ความอยากว่าอยากไปสวรรค์นิพพาน อยากหนีจากทุกข์พะนะ แม่ออกลางคน หลวงพ่อถามเป็นไดยาย โอ้ย บ่อยากมาเกิดดอกหลวงพ่อ บ่มาเกิดอีกแล้ว คันบ่อยากมาเกิด เจ้าเข้าไปเฮ็ดเหตุแห่งความเกิดบ่ บ่แล้ว แฮ่งบ่อยากมาเกิด ชอบใจในสิ่งที่ของมัก แต่บ่ชอบใจในสิ่งของมัด แต่สองอย่างถืกผูกหมด มัดหมด คันบ่ชอบใจก็โกรธอาฆาตพยาบาทปองร้ายมาดร้ายทำร้าย คันชอบใจก็หลงใหลติดอยู่อยากได้มากๆ ผู้ใดมาแย่งก็เบียดเบียนกันนะ อันนี้คือความหลงเบื้องต้น แต่เฮ็ดจั่งใดสิเข้าถึงเหตุแห่งความเกิดและความดับได้ เพราะเฮาขาดอีหยัง เฮาจั่งต้องเที่ยวมาเกิด เกิดเพราะอีหยัง มันสิรู้หมดขึ้นมาทันที บ่ได้คิดเด้ พึบเดียว จิตจ่อลงไปนี่ คือกันกับเฮาเอามือจุ่มลงไปในน้ำเนี่ย มันก็เป็นน้ำหมดนะ มหาสมุทรนั่นน่ะ เป็นน้ำหมด สิปฏิเสธบ่ได้ว่าบ่เป็นน้ำ มันก็เป็นน้ำคือกัน มันน้ำบ่อน้อยๆก็เป็นน้ำ เพราะฉะนั้นจิตเข้าถึงแล้วมันก็เป็นธรรมคือกัน มันบ่แม่นว่าต้องเลือกว่าพระราชาจั่งสิเข้าถึง พระจั่งสิเข้าถึง คนทุกข์ธรรมดาขอทานเข้าบ่ถึง ตามที่จริงเฮาได้สมบัติมาท่อกัน พระราชาคหบดีเศรษฐีขอทาน ได้มาคือกันคือมนุษย์สมบัติ ที่แก่เจ็บตายบ่มีผู้ใดเกินกันไปเลย แต่การเกิดในสถานที่ต่างๆ เป็นนำวาสนา การเป็นโรคภัยไข้เจ็บอายุน้อยอายุหลายแล้วแต่วิบากกรรม แต่สิ่งที่ได้มาเกิดท่อกัน บ่มีผู้ใดสูงต่ำกว่ากัน อันนี้คือเหตุ คือธาตุสี่ แต่วิบากที่เฮามาอาศัยอยู่นั่น สิได้ใช้น้อยใช้หลายแล้วแต่กรรม คือวิบากมันสิมาถึง บางคนก็อายุยืน แต่โอกาสมีทุกคน เมื่อเฮาได้ธาตุสี่กับขันธ์ห้ามาแล้ว เฮาสามารถเดินทางได้ เพราะมีคำสอนของพระพุทธเจ้า สั่วสิพ้อคำสอนของพระพุทธเจ้า หมู่ว่ามันสิยากบ่ หมู่เจ้าว่ายากที่สุด จนว่าแทบสิบ่มีแนวยากท่อนะ แต่เฮาเกิดมาในชาวพุทธเนี่ย เฮาคิดประมาท ก็เลยเป็นธรรมดา เฮ็ดก็เฮ็ดไปนำเขานั่นล่ะ คันว่าไปขอศีลก็ขอไป บีบหัวมดไป ยุงมากัดก็ตบมันไป มันบ่เข้า มันบ่มีเจตนาเข้าถึง มันก็เลยบ่เข้าถึงเจ้าของ เมื่อบ่เข้าถึงเจ้าของ เฮาสิไปฮ้องเอาผลได้จั่งใดล่ะ มีแต่เฮาอยากได้ผล เฮาคือไปเฮ็ดอยู่ คือบ่ได้นำเขา คันเขาว่าภาวนาเห็นนั่นเห็นนี่ สว่างไสวเห็นเทพเป็นภูมิ อยากได้นำเขาอยู่นะ มีแต่ความอยาก แต่เฮาบ่สร้างต้นเหตุให้มันดี คันสร้างต้นเหตุให้ดีเนี่ย มันจิตสงบ มันก็เป็นสัมมาสมาธิ คันสร้างต้นเหตุบ่ดี ไปด้วยความอยาก คันจิตสงบเป็นมิจฉาสมาธิ นี่ มันแยกกันอยู่เด้ มิจฉาสมาธิ เพราะฉะนั้นน่ะ การสร้างต้นเหตุ หนึ่ง ทานเข้าให้ถึง อย่าคิดว่าทานมันต่ำเด้อ ผู้ใดบางคนว่า โอ้ย หลวงพ่อสุบรรณเนี่ยเทศน์ตั้งแต่เรื่องทาน เรื่องต่ำๆ พะนะ ป๊าด หลวงพ่อว่า ทานมันสิต่ำได้จั่งใด การอภัยทานมันต่ำอยู่ติ อภัยให้ผู้อื่นจิตก็ผ่องใส การพลอยยินดีในคนอื่นทำดี แม่นเฮาสิซังเขาปานใด คันเขาทำดี เฮาก็อนุโมทนาส่วนดีของเขา เพิ่นว่าปัตตานุโมทนาทาน มันบ่ได้ต่ำเด้ การอภัยให้ผู้อื่นเฮ็ดให้จิตเฮาสูง มันสิต่ำได้จั่งใด คันอภัยให้ผู้อื่นบ่ได้ มันเจ้าสิเหาะไป มันก็ต่ำคือเก่านั่นตั่ว มันว่าใจต่ำ มันสิเทิงปราสาท มันก็ต่ำคือเก่า เพราะใจมันต่ำ ดูถูกหมิ่นประมาทผู้อื่นอยู่ ใจก็ต่ำคือเก่า เพราะฉะนั้นทานน่ะ มันเข้าถึงการเสียสละ อันนั้นคือทาน บ่แม่นทานคือไปวัดอย่างเดียว ทานคือการเสียสละ ฝึกให้เป็นนิสัย ฝึกให้เป็นนิสัย ฝึกให้เข้าถึง ให้เข้าถึงใจ ให้เข้าถึงการปฏิบัติ สอนเจ้าของ เตือนเจ้าของ ให้มันอยู่ในกรอบ นั่นล่ะเพิ่นว่าทานวัตร เข้าถึงทาน ศีลวัตร เข้าถึงเจตนา บ่ได้ไปขอนำพระดอกศีลนั่นน่ะ บ่มีผู้ใดสิไปขอได้ดอก ซื้อยังบ่ได้อยู่ ว่าแต่ขอล่ะ มีเงิน 100 ล้าน ซื้อศีลห้าเจ้าจักโตแหน่ มันยังบ่ได้อยู่ เฮ็ดเอา ฝึกเอา หัดเอา เข้าถึงเจตนา คือตั้งใจ ตั้งใจว่ามื้อนี้กูสิตั้งใจรักษาศีลห้ากันนะ บ่ต้องบอกผู้ใดดอก บอกหัวใจเจ้าของนี่ ตั้งแล้วปึ๊บ รักษาไป หมู่เจ้าคิดว่ามันสิบ่มีแนวมาติ มารเขาฮู้จักเลยทันทีเลยในหัวใจของเฮา ปะโธ่ มันตื่นแล้วตัวนี้ มันสิหนีจากกูตัวนี้ มันเอาเลยล่ะ เมียเขาบ่เคยยิ้มใส่ก็ยิ้มใส่แล้วบัดนี้ ควักไวๆ ชวนเฮาไปรีสอร์ทเฉยน่ะ เห็นบ่ แล้วเฮาสิรักษาเจ้าของได้บ่ ยุงบินวีๆ มาจับแต้หูปั๊บ มันเจ็บเด้เนาะ มันตัวน้อยกว่าเฮา ทื่นมันน่ะ แต่คันเฮาตั้งใจแล้ว เฮาสิอดได้เด้ มีสติ โอ้ บ่ได้ คันห่ามันตาย เจตนาเฮาก็ผิดแล้ว ในห้าข้อนี่มันต้องมีแนวมาทดลองเฮา แต่คันเฮาอดทนได้ บ่ให้กายกับวาจาไปล่วงละเมิดปุ๊บ จากมื้อนี้ผ่านไป ขีดปฏิทินไว้โลดจวด 1 วันแล้ว ศีลเต็มที่ ศีลห้าได้เต็มที่ 1 มื้อ อันนี้เพิ่นว่าฝึกหัด บ่แม่นสิไปเอาแต่นิพพานเด้ ฝึกหัดให้มันชำนาญ มันก็เฮ็ดไปพร้อมกันนั่นล่ะ ได้ธรรมไปพร้อม บ่แม่นว่าธรรมต้องไปใส่ชุดขาว มันจั่งโก้ มันบ่แม่น หลวงพ่ออยากบ่ให้คิดผิดจั่งซั้น มันบ่มีรูปแบบดอก กิเลสมันบ่มีรูปแบบ เฮาสิเอารูปแบบของธรรมมาใส่กับมัน มันเป็นไปบ่ได้ มันบ่ทันกันแล้ว อยู่หน้าที่การงาน ยืนเดินนั่งนอน มีสติรักษากุศลไว้ ที่เฮาบำเพ็ญมารักษาใจไว้ อย่าให้ใจเศร้าหมองเพราะความโลภโกรธหลง มันมาแน่ๆ ล่ะ อารมณ์ ยืนเดินนั่งนอนตลอดกลางวันกลางคืน นั่นล่ะ ให้มันทันกัน เอาไปเอามาก็ฮู้จักว่าเจ้าของมีศีลจักอาทิตย์จักเดือนจักปี มันหลายเข้าแล้วเด้ เพราะว่ามันตั้งทุกมื้อเด้ ตื่นขึ้นตั้ง ตั้งเพราะหยัง การตอกย้ำ ตอกลงในหัวใจของเฮาให้มีความสำนึก ให้มีความตื่นตัว